ចង់ជិះទៅផ្ទះរបស់គេចាំនេះមានកម្រិតដូចជាបាររបស់គេដែរហើយពេលនេះគេកំពុងតែខឹងមកខ្ញុំផងហេតុអីបានជាចាញ់ខ្ញុំនៅវិស្នាឯងចឹងព្រោះគេមិនចង់ឲ្យខ្ញុំចេញពីផ្ទះខ្ញុំថាចាញ់នេះមានចិត្តលោវិស្នាឯងកុំគិតប្រេះតាឯង បងសឹមអូចាអ្នកនាងព្រឹកមិញវាស្នាចេញពីផ្ទះថ្មណាដែរអ្នកនាងចេញបានមកផ្លែតវាស្នាក៏គេចេញតាមក្រោយគ្មានគុណធម៌អាក្រក់ពូននិយាយមិនខុសមែនក្តាមណេះឲ្យទឹកមកកែមកចា ខ្ញុំមកយូរហើយខ្លាចលោកអមរផ្ដាំសួរសុខទុក្ខលោកយាយពីដល់ផងខ្ញុំទៅហើយ វាស្នាវាស្នាមានកាយបងវាស្នាធ្វើអីដាក់នាងចាន់បានជានាងចាន់ខឹងខ្លាំងម្ល៉េះខ្ញុំអត់បានធ្វើអីទេបង ខ្មួយទៅមកពីណានឹងខ្ញុំទៅនឹងមកពីជួបមិត្តភក្តិល្អខ្មួយយកម៉ូតូទៅទុកហើយមកជួបបងវិញបាន ខ្ញុំមិនចាំបាច់និយាយតទៅទៀតទេវាស្នាឯងក៏គួរដឹងខ្លួនដែរខ្មួយត្រូវគិតពីអនាគតរបស់ខ្លួនឯងបានច្រើនកុំខ្វល់ពីសម្ដីអ្នកដទៃ បានល្អយប់នេះបើម៉ែនៅរស់មិនដឹងជាគាត់មានសេចក្តីសុខយ៉ាងណាទីនេះមកពីសំណាងប្រាប់អ៊ំយឺតពេកកុំអីម្ដាយក្មួយក៏មិនស្លាប់ដែរហើយកាត់ចិត្តទៅពេលនេះមានអ្នកខាងម្ដាយក្មួយដឹងថាក្មួយមកជួបជុំអ៊ំគេប្រកាសជាសប្បាយចិត្ត
Mình ai không mùi Chứ ba chị ọc cổng bó ra Khi nhau mình tôn bà con tê là ông Bố lên lúc này ở vầy sắp tay mình tiếng toán Đặt đá bề này không mùi mình sẽ kể đầy sắp hơi Tam dự bỏ là ông cũng kết cho đàn bế Mùi nón đặt bài giả rõm không ca riêng sốt Trong bố riêng này Khi nhau mình tôn kết tê Chết đó thằng ai châu riêng bình hơi Cũng kết cho đàn bế cho anh à Tớ không mùi xâm lại cho riêng Sẽ coi bị chia lại nạn đời Trong đó thằng ai nụ Khi nhau mình chìm riêng là ông Chẳng sẽ cho khám mùi chó Băng xương Hết ếp băng chia lục ba Dốc cho tục ba chú mùi viết xa mà lê Nhưng có mặt đất đây Chẳng Mẹ chụp hai Quỳ nó xong xa mẹ tí Băng chỉ thua một chân Sẽ hai chân Nhưng mẹ nam như xong xa nụ Một nụ chân Hiện thơ, ta thì hiện từ tôi khó trời Ta vì sao anh Chia mà nó lẹp bốt Chúng có bốn tay mình đang nâng mình vô lắm Tha chán như dây bèo vậy Vì sao anh, miền rừng ấy Để dây bạp này nên chăm tròn tròn tới Chúng có chứ mình đang mang ឆ្លាំងគេច្រត់ស្រូវអីក៏យប់មែនឡើយគាត់ច្រត់ប្រវត្តិដៃគ្នាលោកអ៊ំពួកឆ្លាំងច្រត់ហើយមកដណ្ដឹងបងសើមឲ្យលោកប៉ែសើមឆ្លាំងគេច្រត់ស្រូវអីក៏យប់មែនឡើយគាត់ច្រត់ប្រវត្តិដៃគ្នាលោកអ៊ំ